아이스크림 기계네요. 먼저 앞에 보이는 버튼을 눌러줍니다. 그리고 나서 비용을 냅니다. 가격은 2,000원이지요. 비용을 내기 위해 카드를 집어넣습니다. 물론 넣는데 애를 좀 먹었습니다. 결제가 완료되면 삐 소리와 함께 컵이 나옵니다. 컵을 꺼내주고 나서 옆에 있는 기계에 컵을 옮겨줍니다. 아이스크림을 받아주면 완성이 되는데요. 아이스크림이 안 나오네요. 아이스크림이 안 나왔는데도 시간이 되니 내리면서 완성됨을 알려주네요. 오 마이 갓입니다. 왜 안 나오는 건가요? 나중에 알고 보니까 기계에 아이스크림이 부족했었습니다. 다행히도 직원분께서 아이스크림을 이렇게 다시 만들어 주셨습니다. 해프닝이 있었지만 그래도 만들어진 아이스크림을 정말 맛있게 먹었습니다.